어느 순간부터는 이름이 필요 없었다. 아주 낮은 소리들이 리듬이 되었고 리듬 위에서 몸은 더 정확해졌다. 그녀의 안쪽에서부터 올라오는 전류가 척추를 타고 머리 뒤쪽까지 퍼질 때 그는 속도를 미세하게 늦춰 여운을 늘렸다. 여운은 기다림이었고 기다림은 더 큰 물결을 불렀다. 파동이 올라와 방을 한번 흔들고 공기까지 빛나게 했다. 눈을 감은 채 그녀는 몸이 다시 현재형으로 또렷해지는 순간을 지나갔다. 그 후에 고요는 깊었다. 그의 입맞춤이 이마에 짧게 내려앉고 팔이 어깨와 등을 감싸 안았다. 진정되는 심장 소리가 둘 사이의 침묵을 오래 덮었다. 비는 아침부터 내렸다. 회색 구름이 강 위를 낮게 눌렀고 성산대교 난간은 물기와 바람에 얇게 빛났다. 차들은 수면을 가르는 작은 배처럼 속도를 줄였고 와이퍼가 유리를 긁어낼 때마다 세계는 잠깐 또렷해졌다가 금세 다시 번졌다. 연희는 스티어링 휠을 조여 쥐었다. 하루 종일 이어진 보고와 회의가 어깨에 남긴 무게가 팔로 손목으로 내려와 있었다. 라디오에서 오래된 노래가 흘렀지만 도로의 긴장감이 그 멜로디를 삼켰다. 옆 차선의 흰 세단이 살짝 미끄러졌다. 차체가 수막 위를 타듯 비틀리며 다가와 앞 범퍼가 그녀의 차에 툭 하고 닿았다. 충격은 가벼웠지만 심장은 크게 반응했다. 브레이크를 밟는 발끝이 굳고 비상등이 깜박였다. 젖은 공기 속으로 검은 우산 하나가 가까워졌다. 우산 아래 젖은 머리칼, 정갈한 이목구비, 턱선을 타고 목선으로 사라지는 빗방울, 젊은데 가볍지 않은 얼굴이었다. 이름과 번호, 간단한 확인. 휴대폰을 건네받는 순간 손끝이 스쳤고 우산 끝에서 떨어진 물방울이 손등을 툭 치고 지나갔다. 사소한 차가움이 놀랍도록 오래 남았다. 집으로 돌아와 김이 오르는 찌개를 앞에 두고도 수저를 들지 못했다. 손바닥 안쪽에 남은 미세한 감각, 낮게 울리던 목소리, 젖은 공기의 냄새가 저녁빛에 섞여 오래 맴돌았다. 며칠 뒤 화면이 짧게 빛났다. 성산대교에서 배웠던 김도윤이라는 인사. 차는 괜찮으신지 묻는 말. 네라고만 쓰려다 손가락이 멈췄다. 그의 차는 어떤지 되물었고 곧 비가 오면 늘 겁난다는 답이 왔다. 단정한 문장의 온도. 그날의 빗소리와 우산 끝 전멸 같은 물방울이 다시 선명해졌다. 문자는 자연스레 잦아졌다. 날씨와 교통에서 출발해 퇴근 후의 허기. 좋아하는 커피 취향. 다치지 않으려 눌러두었던 지난 이야기로 번졌다. 잠들기 전 방 한쪽이 휴대폰의 미약한 불빛으로 얇게 밝아질 때 마음의 구석 하나가 조용히 깨어났다. 주말 오후 한강변 카페 창가에 앉았다. 낮게 기울어진 햇살이 강물과 그의 옆얼굴을 함께 덮었다. 길지 않은 말, 길게 이어지는 침묵. 어색하지 않은 침묵은 드물다. 그 침묵은 안심에 가까웠다. 컵을 감싼 손의 나이, 팔목의 작은 흉터, 몸을 기울일 때 흔들리는 목선의 탄력 같은 사소한 것들이 묘하게 오래 남았다. 비가 그친 뒤에 강바람은 보드라웠다. 산책로의 자잘한 자갈이 밑창에 얕은 소리를 냈고 난간 너머의 물빛은 늦은 오후의 금빛을 받아 사선으로 흔들렸다. 연희는 파도 대신 바람을 들이마셨다. 젖은 나뭇잎과 철제 난간의 냄새가 섞인 공기. 운동회 날 운동장에 깔리던 흙냄새처럼 오래된 안심을 부르는 향. 그는 반보 뒤에서 보폭을 맞췄다. 서두르지 않는 걸음. 상대의 속도에 허리를 낮춰 맞추는 습관. 바람이 세질 때면 그녀의 어깨선으로 시선이 다녀갔다. 얇은 트렌치 코트 깃이 들릴 때마다 부와 천 사이에 잠깐 생기는 공기의 온도를 읽는 표정. 말은 거의 없었지만 서로의 호흡을 잃는 데는 점점 익숙해졌다. 오래된 중식당의 등농은 먼지를 얇게 얹은 채 붉었다. 웍이 철판을 때리는 소리가 일정한 박동처럼 이어지고 후추와 고추기름 냄새가 겹겹이 올라왔다. 뜨거운 국물에 김을 잠시 바라보다 숟가락을 들면 혀끝에 매운맛이 먼저 기를 내고 뒤이어 달큰한 채소 향이 따라왔다. 몸이 안쪽에서 풀리면 맞은편의 어깨도 조금 내려앉았다. 접시와 그릇이 부딪히는 작은 소리.
젓가락 끝이 그릇을 두드릴 때 생기는 유리의 울림, 문이 열릴 때마다 들어오는 공기의 다른 온도가 저녁을 커다란 담요처럼 감쌌다. 잊었던 배고픔과 포만감의 균형. 한 끼를 온전히 맛있게 먹고 난 뒤에 고요한 충만. 그 충만이 옆 사람의 눈빛과 느슨하게 연결될 때 부드러운 전류가 생겼다. 미술관의 하얀 벽은 정지된 색으로 진동했다. 정물화의 사과 표면에 얇게 칠해진 빛, 초상화의 볼 부근에 삐져나온 붓결, 캔버스 가장자리에 말라붙은 물감의 응어리. 멀리서는 매끈하지만 가까이 가면 울퉁불퉁한 결이 튀어나오는 것들. 그녀가 멈춘 자리마다 그는 같은 속도로 멈췄다. 발끝이 아주 조금 서로를 향하고 침묵이 길을 냈다. 비어있지 않은 침묵은 두꺼웠고 그 두께는 안심의 무게였다. 나오며 엽서 2장을 골랐다. 그녀는 강을 건너는 다리의 스케치, 그는 비를 맞는 나무의 수채화, 투명한 상자에 떨어지는 동전의 맑은 소리가 낯선 감정의 표면에 얇은 막을 씌워주었다. 구겨질 수 있지만 잘 펴면 다시 매끈해지는 성질. 둘 다 그 성질을 알고 있었다. 비는 며칠 간격으로 도시를 적셨고 어느 저녁 연휴에 현관문이 닫히자 외부의 빗소리가 벽 밖으로 물러났다. 공기는 한 톤 낮아지고 체온이 빈자리를 메웠다. 그녀가 젖은 앞머리를 쓸어 올리는 동안 그는 코트에서 스며 나온 습기를 떨구듯 한 걸음 또 한 걸음 가까워졌다. 스탠드 조명이 천천히 밝아져 손등의 혈관과 목선의 굴곡까지 섬세하게 드러냈다. 처음의 입맞춤은 짧았다. 짧음은 미뤄둔 길이라는 뜻이었다. 각도를 바꿔 다시 포개질 때 숨은 더 깊어졌고 입술은 서로를 기억하는 법을 배웠다. 그녀의 손이 그의 어깨에 걸리며 직물 너머로 전해지는 탄력이 손바닥을 타고 팔꿈치까지 올라왔다. 그 정확한 안내의 손끝은 망설임을 잃었다. 거실과 복도의 경계가 흐려졌다. 커튼 틈으로 흘러든 도시 불빛이 바닥에 금빛 얼룩을 만들고 그 얼룩 위로 맨발의 소리가 부서졌다. 창과 피부가 맞닿을 때만 들리는 낮고 매끈한 마찰음이 방의 박자처럼 이어졌다. 침실의 공기는 서늘했고 그 서늘함을 덮는 건 체온의 곡선이었다. 그는 허리를 따라 양손으로 선을 긋듯 감싸 올렸고 그녀는 등허리를 아주 조금 굽혀 그 선에 자신을 맞췄다. 가까워질수록 숨은 느려졌고 느려진 호흡은 더 깊은 자리로 데려갔다. 손끝이 길을 냈고 그 길은 굴곡을 따라 자연히 이어졌다. 멈출 곳과 머물 곳을 두 몸이 서로에게 가르쳐주는 방식으로 시트 위에 주름이 생기고 옆으로 미끄러졌다. 얇은 섬유가 피부에 남기는 미세한 감각 위로 입맞춤의 온도가 지나가고 한 박자 늦게 심장에 울림이 도착했다. 그녀의 숨은 가늘어졌다가 길어지고 그의 숨은 그 곡선을 덮었다. 속도를 올리기보다 깊이를 늘리자 집중이 한 점으로 모였다. 그 점이 커졌다 줄었다 하며 박동할 때 벽시계의 규칙과 창틀의 미세한 떨림 같은 사소한 소리들이 멀리 밀려났다. 손과 팔, 어깨와 허리, 허벅지와 등 이름 붙일 수 있는 모든 접점이 뜨거워졌다. 어느 순간부터는 이름이 필요 없었다. 아주 낮은 소리들이 리듬이 되었고 리듬 위에서 몸은 더 정확해졌다. 그녀의 안쪽에서부터 올라오는 전류가 척추를 타고 머리 뒤쪽까지 퍼질 때 그는 속도를 미세하게 늦춰 여운을 늘렸다. 여운은 기다림이었고 기다림은 더 큰 물결을 불렀다. 파동이 올라와 방을 한번 흔들고 공기까지 빛나게 했다. 눈을 감은 채 그녀는 몸이 다시 현재형으로 또렷해지는 순간을 지나갔다. 그 후에 고요는 깊었다. 그의 입맞춤이 이마에 짧게 내려앉고 팔이 어깨와 등을 감싸 안았다. 진정되는 심장 소리가 둘 사이의 침묵을 오래 덮었다. 샤워기 물줄기가 타일을 두드렸다. 거울엔 물김이 올라 그녀의 윤곽과 그의 어깨가 흐릿하게 포개졌다. 수건으로 목덜미를 누르며 자신을 확인했다. 낯설지 않았다. 몸은 제자리에 있었고 이제는 더 반듯했다. 침실로 돌아오면 시트는 아직 따뜻했다. 누웠던 자리의 온기가 사라지기 전에 그는 그녀의 손을 찾아 가볍게 끌어당겼다. 팔과 팔이 포개졌다.
빗소리가 다시 창밖에서 시작됐다. 이번엔 더 얇고 가까운 속삭임으로. 다음 날 아침 커튼 틈을 더듬던 빛이 방 안으로 들어왔다. 깊게 자는 얼굴은 어린 날의 습관을 품고 있었다. 입가에 힘이 빠지고 이마의 선들이 부드러웠다. 속눈썹 사이에 아침빛이 가볍게 앉았다. 연희는 불필요한 두려움보다 필요한 용기를 먼저 꺼내 쓰기로, 시선의 그림자보다 체온의 사실을 먼저 믿기로 마음속에서 작게 고개를 끄덕였다. 전기포트의 낮은 진동, 싱크대에 닿는 컵의 소리, 토스터의 경쾌한 탄성, 생활의 소리들이 하나씩 켜졌다. 생활의 소리는 사랑의 배경음이 되었다. 그 뒤의 날들은 생활의 결로 채워졌다. 마트에서 복숭아를 고를 때 그의 두 손가락 사이로 미세한 털이 햇빛을 받아 은빛으로 떨렸고, 그 사소한 반짝임이 이유 없는 웃음을 데려왔다. 막 건져 올린 수건을 반듯하게 접어 두툼하게 쌓는 그의 손놀림은 오래 살림을 해온 사람처럼 조심스러웠다. 주말 아침 드립포트의 얇은 물줄기가 커피가루 위를 둥글게 그릴 때 흘러나오는 고소한 향이 거실을 채웠다. 포트 손잡이를 잡은 손목 근처의 작은 흉터가 어린 날의 자전거 기억 같은 오래된 이야기를 암시했다. 그녀는 그 흉터를 핑계 삼아 손목을 오래 바라봤다. 사소한 다툼도 있었다. 일정의 엇갈림, 말의 결에서 빠져나온 서운함, 예민한 날씨만큼 얇아진 신경의 마찰. 말 대신 깊은 숨이 오갔고 더 깊은 숨 뒤에는 손의 온도가 따라왔다. 손등을 가볍게 스치고 어깨에 힘을 빼주고 등뼈를 따라 천천히 내려오는 손길. 사과와 화해는 말보다 촉각이 먼저였다. 온도는 솔직했고 맥박은 증거였다. 어느 밤 성산대교를 건넜다. 교각 아래로 검푸른 물이 느리게 이동하고 난간의 노란 불빛이 물 위에서 길게 떨렸다. 와이퍼가 앞유리를 쓸어낼 때마다 첫 충돌의 프레임들이 되살아났다. 비상깜박이가 켜진 채 서 있던 두 대의 차, 검은 우산, 손등에 떨어지던 물방울. 우연히 문을 열어주었다면 그 뒤의 모든 날은 서로가 매일 선택한 결과였다. 그 선택이 서로를 같은 방향으로 걷게 했다. 빛은 여전히 변덕스럽고 비는 때때로 말을 길게 만들었지만 둘의 걸음은 크게 흔들리지 않았다. 저녁의 식탁엔 하루치의 피로와 함께 작은 웃음이 올랐고, 밤의 침대엔 낮보다 낮은 공기가 얇은 담요처럼 포개졌다. 어떤 밤엔 불꽃처럼 짧고 밝게, 어떤 밤엔 장작처럼 오래가는 불로, 빠른 파동 뒤에 느린 여운을 아는 몸, 어디서 속도를 줄이고 언제 깊어져야 하는지 배우는 마음. 배우는 일은 곧 기쁨이었다. 가끔 연희는 처음의 좌표를 확인했다. 성산대교, 비, 우산, 손등, 길을 잃지 않게 해주는 최소한의 표식들. 좌표를 떠올릴 때마다 마음이 같은 방향을 가리키고 있다는 확신이 또렷해졌다. 우연의 소가 시작했을지 몰라도 지금은 매일의 선택으로 지켜지는 사랑이었다. 거실은 점점 더 집처럼, 집은 점점 더 서로처럼 변해갔다. 창문에 가느다란 비가 다시 내렸다. 오늘의 물기는 내일이면 마르고 천은 다시 따뜻해진다. 너무 단순해서 자주 잊히지만 잊을수록 더 분명해지는 법칙. 두 사람은 그 법칙 안에서 각자의 속도로 같은 강을 건넜다. 오늘 이야기가 마음에 스며들었나요? 사랑은 예고 없이 시작되지만 매일의 선택이 그 사랑을 지켜줍니다. 다음 이야기에서도 당신의 밤을 두드릴게요. 구독과 좋아요 잊지 마세요.